ޢިލްމުވެރިއެއް އާއްމު މީހަކާ ބައްދަލުވެގެން ސަލާން ކޮށްލުމަށްފަހު ސުވާލު ކޮށްލަނީ، ހުރިހާ ކަމެއް ރަނގަޅު ހެއްޔޭ؟ އޭނަ ޖަވާބުގަ ބުނަނީ، ޝޭޚުއޭ، ހުރިހާ ކަމެއް ރަނގަޅުވާނީ ސުވަރުގޭގަ ނޫންތޯއޭ؟ ރަނގަޅެއް ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ޙަޔާތަކީ އަބަދުވެސް އުނިކަން އެކުލެވިގެންވާ ޙަޔާތެއް. އަޅުގަނޑުމެން ކައިފި ކަމުގަ ވާނަމަ، އެކަމުގެ އުނދަގޫ އަޅުގަނޑުމެންނާ ކުރިމަތިވޭ. އަޅުގަނޑުމެން ނުކައި ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ އުނދަގޫވެސް އަޅުގަނޑުމެންނާ ކުރިމަތިވޭ. އަޅުގަނޑުމެންނަށް ދަރިން ދެއްވައިފި ކަމުގަ ވާނަމަ، ދަރިން ބެލުމުގެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން އުފުލަންޖެހޭ. އަދި އެ ދަރިން ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަމުގެ ވޭނާ ހިތާމަ ކުރިމަތިވޭ. އަޅުގަނޑުމެން މުދަލާއި ފައިސާ ދެއްވައިފި ކަމުގަ ވާނަމަ، އެކަމުގަ އަޅުގަނޑުމެން ބިޒީވެގެން ގޮސް، އަޅުގަނޑުމެން ވަރުބަލިވެގެންދޭ. އަދި މުދަލާއި ފައިސާ ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ވަރުބަލިވެގެންދޭ. މީ ދުނިޔޭގެ ޙަޔާތް. އެހެން ވެގެން ނޫންތޯ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، ދުނިޔެ ދަށްތަނެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވީ އެއީ، ބުއްދި ހުރި އެއްވެސް މީހަކު އެ ދުނިޔޭގެ ދަޅަތަކަށް ހެއްލިގެން ނުދިއުމަށްޓަކައި. އެއްވެސް އުނދަގުލެއް ދަތިކަމެއް ކުރިމަތި ނުވާނަމަ، އަޅުގަނޑުމެން މިތަނަށް ފޮނުވުނު އަސްލު މަޤްޞަދު މަތިން ހަނދާން ނެތިގެން ހިނގާދާނެ. އަދި އާޚިރަތް މަތިން އަޅުގަނޑުމެން އެއްކޮށް ހަނދާން ނެތިގެން ހިނގާދާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، إن الله إذا أحب عبدا ابتلاه. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަކު ދެކެ ލޯބިވޮޑިގެންފި ކަމުގަ ވާނަމަ، އެ އަޅަކަށް ބަލާޔާއި މުޞީބާތް ކުރިމަތި ކުރައްވައި. އެހެން ވެގެން ނޫންތޯ، ދުނިޔެ މަތީގަ އެންމެ ބޮޑެތި އިމްތިޙާންތަކާ މުޞީބާތާ ބަލާ ކުރިމަތި ވަޑައިގެންނެވި ބޭކަލުން ކަމުގަ ރަސޫލުންނާއި ނަބީން ވެ ވަޑައިގެންނެވި. އިމާމް އަޙްމަދު ރަޙިމަހުﷲގެ އަރިހުގަ ދުނިޔޭގެ ކަންތައްތަކުން އަތްފޮޅާލުމަށްފަހު އަރާމް ކުރުން ވަނީ ކޮން އިރަކުތޯ ސުވާލު ކުރުމުން އެކަލޭފާނު ވިދާޅުވަނީ، عند أول قدم يضعها في الجنة، ސުވަރުގެއިން އަޅާލެވޭ ފުރަތަމަ ފިޔަވަޅާ އެކުގައި އަރާމް ކުރުން ވަނީ. އެހެން މިތާގަ ދާއިމީ އަރާމް ކުރުން އަޅުގަނޑުމެން ހޯދަން އުޅެންޖެ ކަމުގަ ވާނަމަ އެއީ ނުވާނެ ކަމެއް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދާއިމީ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިއަދު އެކަލާނގެއަށް އަޅުކަން ކުރުމުގަ ވަރުބަލި ވެލަންވީ. މައިންބަފައިންގެ ޙައްޤުތައް އަދާ ކުރުމުގަ އަޅުގަނޑުމެން ވަރުބަލި ވެލަންވީ. އަދި އަޅުގަނޑުމެންގެ ދަރީން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރުބަލި ވެލަންވީ. ކޮން ވަގުތަކާ ޖެހެންދެންތޯ؟ واعبد ربك حتى يأتيك اليقين. ޔަޤީން ވެގެންވާ ކަންތައް، އާދެ، މަރު ބައްދަލުވުމަށް ދާންދެން ކަލޭގެފާނު، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރައްވާށި.